हम काला है तो क्या है, कोलजे टोलजे तो भला है ना। तुम सिर्फ एक बार कह देना मुझे, ভালোবাসেगा और किसी के जुन्ने में भय नहीं खाएगा। আমার সাথে আস্তাগফিরুল্লাহ। বিশ্বাস করবি কিনা জানি না, কিন্তু আমার ভালো থাকার কারণ একমাত্র শুধুই তুই। এবার আমাকে ভালো রাখবি না খারাপ রাখবি সেটা তোর ইচ্ছে। लॉकडाउन खुले लॉकडाउन ओ पूरी तरह खुल गयो ओ मिले हो तुम हमको बड़े नसीबों से, चुराया है मैंने किस्मत की। चल ABCD नया अंदाज में सुना तो। ठीक बा गुरुजी। ए से एंड्रॉयड, बी से ब्लूटूथ, सी से चैट, डी से डाउनलोड, ई से ईमेल, एफ से फेसबुक, जी से गूगल, एच से हार्ड डिस्क, आई से आईफोन, जे से जावा, के से कीबोर्ड, एल से लैपटॉप, एम से मैसेंजर, एन से नीरो, ओ से ओपेरा मिनी, पी से प्ले स्टोर, क्यू से क्विक हिल, आर से रैम, एस से सर्वर, टी से ट्विटर, यू से USB, भी से वीडियो, डब्ल्यू से वाईफाई, एक्स से XP, वाई से यूट्यूब, जेड से जारपिया। हाँ मैं गरीब মানুষের बेड़ा, लेकिन उस लड़की को नहीं मिलेगा ना तो एक का लाशरे टासरे मरी जाएगा। क्या करेगा? हमारा सुट्टू मुन है ना, हमें गरीब মানুষের बेड़ा प्यार क्यों शिकाया और आज किसो धोखा दी जाएगा। हाँ तेरी आंखों में मुझे प्यार नजर आता है, तू ही आशिक तू ही दिलदार नजर आता है। তোর মনের পিঞ্জিরায় তুই কারে দিলি ঠাই, কারে এত করলি আপন পর করে আমায় তুই। জালিম है सितमगर है वो प्यार का दुश्मन, बनने नहीं देगा वो मुझको तेरी दुल्हन। हम प्यार रचाए। আমাকে খুব ভালোবাসে একটা গান শোনাও। তুমি শুনবা গান? হালকা পাতলা করে একটা ধরো। তোমাকে চিল্লো না ছাগলে, তুমি থাকো গরুর গোয়ালে। জান আমি একটা গান শোনাবো, শোনাও তাহলে। ছাগল করে রেখো আমায়, রেখো তোমার গোয়াল ঘরে, নাদবো আমি ফেলবে তুমি, আরে যেন গো কেউ না ফেলে। ছাগল করে রেখো আমায়, রেখো তোমার গোয়াল ঘরে। এই ওখানে কে রে? আরে তুমি পালাও পালাও, আমার বড় ভাই এসছে। শালা আজকে আমাকে ধুনিয়ে দেবে। এই শালা এখানে কি ব্যাপার তোর? তুই আমার এখানে আমার বোনের সাথে কি করছিস? না বড় ভাই, খালাকে লেবু দিতে এলাম, তার জন্য উজার মাছ নাই। আমি তোর বড় ভাই আর এটা তোর খালা, তবে রে শালা। আচ্ছা, যারা রাস্তায় 1 টাকা 2 টাকা চায় তাদের ভিখারি বলে, আর যারা বিয়ে করতে এসে বাইক সোনা আলমারি চায় তাদের কি VIP ভিখারি বলে? মেয়েদের উদ্দেশ্যে বলছি, দেখ বোন, তোর পিছনে 10-12টা পোলা ঘরে বলে নিজের মহান মনে করিস না, কারণ পচা খাবারে মাছি একটু ভ্যান বেশি করে। मुंडा घोरा रंग देख के दीवाना हो गया, मुंडा घोरा
ফর্সা আমি কালো, বাস ভালোবাসার গান মারা গেল। শালা জীবনটাও মোবাইলের মতো হয়ে গেছে। 4 GB মন, তাতে আবার 64 GB দুঃখ।